మనం ఫ్రిడ్జ్లో స్టీల్ గిన్నెలు అనేవి డైరెక్ట్గా పెట్టేస్తూ ఉంటాము. ఒకవేళ ఇందులో పాలు కానీ పిండి కానీ ఉన్నప్పుడు తీసినప్పుడు దొల్లిపోతూ ఉంటాయి. సో తుడవడం కష్టమైపోతుంది అండ్ దీని మీద చారలు పడిపోతూ ఉంటాయి. ఆన్లైన్లో అవైలబుల్గా ఉంటుంది ఫ్రిడ్జ్ మ్యాట్స్ అంటే. సో ఇది కానీ పర్చేస్ చేసేసి ఇందులో సెట్ చేసేస్తే మనకు చారాలు అనేవి పడవు. ఏమైనా పిండి కానీ పాలు కానీ పడినప్పుడు మనం ఈజీగా క్లీన్ చేసేసుకోవచ్చు. ఈ టిప్ కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.